প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের আজকের এই ভিডিও দেখার জন্য। আপনারা দেখছেন যে এখানে আমরা বিশ্বনাথের বৈরাগী গরুর বাজারে আছি। আমরা আজকে গরুর বাজারের অবস্থা এবং পরিস্থিতি কী, সে বিষয়টা আপনাদের সামনে উপস্থাপন করব। যেহেতু আর মাত্র কয়েকদিন পর আমাদের মুসলমানদের সবচেয়ে বড় উৎসবের দিন, কুরবানির ঈদ, সেই ঈদের জন্য আমরা আজকে এখন যারা গরুগুলো নেবা, এই বিষয়টা আমরা বিক্রয় হলো 900 টাকা দিয়ে দেবা। আমরা এখন আছি বিশ্বনাথ বৈরাগী গরু বাজার। আপনে কিতা গরু কিনাত আইছইন নি? ভাই, বেচাত আইছলাম, কিনছি। কিনছইন নি? জি। কয়টা কিনছইন? একটা। কত কিনলা? 34,500। 34,500। দাম বেশি না কম এবার? মোটামুটি ঠিক আছে। মোটামুটি ঠিক আছে, না নি? আচ্ছা, যাই হোক, ধন্যবাদ। ওকে, thank you. আমরা আছি এখন বিশ্বনাথর বৈরাগী বাজার। বা, যাও এখানে, বাও। কিনছো নি? তে বেচিছে না নি? বিকছে না নি? দাম কত অইছে? 53,000 দাম। গরু কটা আপনার গরু? আমার গরু আছিল 10টা ভাই। বেচিছইন কটা? সাতটা বেচিছি ভাই। সাতটা বেচে, কম দামে না বেশি দামে বেচিছইন? ভাই, দাম মোটামুটি ভালা আছে। ভালা আছে না নি? গতবার থাকি ভালা। আচ্ছা, আচ্ছা, যাই হোক, আমরা একটু দেখি গরু আসলে কোন কোন গরু আর কি জাত গরু আছে, আমরা এই বিষয়টার উপরে একটু উপস্থাপন করা, আপনারা শেয়ার করবা। ও চাচা, উবাও, গুসা করছো নি? কই যায়? আচ্ছা, আচ্ছা, কই যাইরায়? উবাও, উবাও, উবাও। বেচিছইন না, বেচছইন না? কেনে বেচলা না? দাম কত অইছে? 80,000 অইছে, 35 দাম অইছে। এগু কত অইছে দাম? 35 দাম অইছে নি? বেচতায় কত? 40। ইটা ঘরর না লওয়া? নিজস্ব প্রোডাকশন। ও বা চাচা, কত দাম অইছে? রবিবারে 10টা থাকি বাজার। চাচা, গরু কটা তুমার? দুইটা। ও বারিক বারিক দুইটা রে। দাম অইছে নি? কত দাম অইছে? কোনটা 18? বাচ্চা 18, আগু 35। যাই হোক, এবার আসলে আপনারা জোর গরু পাইতা না। কিতা খবর? ভালা আছইন নি আপনে? ভালা আছইন নি? গরু কটা? চাইরটা। বেচিছইন নি? কত বেচলা? 32। আর দাম কিলা এবার গরুর? ওটার দাম নি 65? এবার গরুর দাম বেশি না কম? বেশি কেনে? কম কিতার লাগি? অভাবর লাগি নি? এখন তো ইন্ডিয়ান গরু তো নাই বাজারো, সব ওটা লোকাল গরু না নি? চাচা, কোন জাগাতে লই আইছো? লামাজি কোন গাঁও? এওলার পার। গরু দাম অইছে নি? কত দাম অইছে? 30, 33 দাম অইছে। বেচতা কত? 40। ইবা আইলা আজকে গোবিন্দগঞ্জর বাজার না নি? মানে ইবা তো ধনী এলাকা। বাবারে, শিয়ানা বা, শিয়ানা বাবা। চাচা, কিতা গরু উরু আছে নি? কটা? বেচিছইন নি? দাম কত অইছে? কোনটা? হবাজুত নি? ইবার দাম কিতা বুঝইন? কাস্টমারর চাহিদা, ইবার বাজার কিলা অইবো? কম। ইবার বাজার অইবো নি বুঝইন? ও, আজকে পয়লা আনলা নি গরু? আচ্ছা, আচ্ছা। যাই হোক, আমরা গরুর বাজারো আছি। 30, আপনে দাম কত কইছইন? কত পাইবা ধারণা কররা? কাস্টমার কেমন আছইন বাজারো? কম নি? ও, যাইরা কিনি রবো? দাম অইছে নি ইটা? কত অইছে? ইটা ডেকা না ডেকি? গাই। 27,000 দাম অই গেছে নি, বেচছো না নি? কেনে, কত বেচতা ইটা? কোনটা বিকছে? ও সাদাটা নি? কত লইছইন ইটা? 35 নি, ডেকা না ডেকি? দেশি? দেশি তে সিল মারা কেনে? কলম মারিচ্ছে নি? ভাই, কিতা কইরা? আপ্পা নি? ও, পাইছে লাগাল। ইগু বুলে আপ্পা। ইগু ফটো উঠি গেছে তলে উপরে একবারে। ইগু কিতা ভাই? ও তার দুইটা ভাগ করি তুললো। আর তুলছি, ইটা কত দাম অইছে? কত দাম অইছে? আপনে দাম কইরা 40 না কিতা? বেচতা 40-এ উনি? মানে বাটার রেট নায়? না, বাটার রেট নায়। আচ্ছা, আচ্ছা, তে ঠিক আছে। ইটা কালার সুন্দর আছে, তবে যদি লিপস্টিক দিতা হয় না, লিপস্টিক তো দেওয়াও আছে। কাজল দেওয়া চকুত। এগু দেখার না দেখি। দেখি ভাই, দেখি, তো দেখা মাঝে। কয় দাঁতো? দুই দাঁত নি? এমনি বুড়া বুড়া লাগে দেখতে। হ্যাঁ? কই, কোন দেশ থেকে আইছইন? ছুটিত আইছলা? আচ্ছা, আচ্ছা, এখন তো ভিসার ডেট বাড়াইছে আবার। আচ্ছা, ঠিক আছে। যাই হোক, আমরা আছি কোন বাজার এটা? হ্যাঁ, ঐতিহ্যবাহী বৈরাগী বাজার। কত বছর থাকি বাজার হয়? বাজার ইবার ইনো কেনে, রাস্তাত কেনে? পানির লাগি নি? তে তো বাজার অইবো বুঝা যায়। ইবার কিলা অইবো বাজার? গত বছর লাখান অইবো না কম অইবো? আরো ভালা অইবো। কিলা বুঝলা? যাই হোক, আমরা আপনার যে কিতা, বাড়ি কুনানো? জুরে মাতো, জুরে। কান্দাত আছে। ইটা দাম অইছে নি? কত দাম অইছে? হ্যাঁ? 47। ইটা দাঁত কটা? দাঁতিছে না নি? কুরবানি অইতো নায়। তে কুরবানি অইতো নায়, তে তো দাঁতিছে না কইয়া বেচিও মানষরে, হ্যাঁ? তোমার নি ইটা? কত দাম অইছে? 16 দাম অইছে। ইটা বেচিলতা কেনে? বাবা, কত বিকছে ইটা? দাম কত অইছে? যাই হোক, আপনারা বিশ্বনাথর যেরা আছইন ভাইসাব অকল, আপনারা বৈরাগী বাজার আইউক্কা, ফাঁকার মাঝে উবাইয়া গরু কিনি নিতা পারবা। জুতা পাও দিয়া। চাচা, ভালা নি আপনে? গরু দেখছইন নি? দাম দর অইছে নি না কিতা? দাম দর তো এখন তো বাজার জমছে না। জমছে না, না নি? ইটা দেশি গরু, এখন বিদেশি গরু নাই, দেশি গরু যেহেতু এখন ইবার কুরবানি অইবো একবারে ফরমালিন ছাড়া গরু দিয়া, না কিতা? দেশি গরুত তো ফরমালিন থাকে না, এগুন তো কুচাইল থাকে না নি? কুচাইল থাকে। আপনারা শেয়ার করউক্কা এবং বিশ্বনাথর বৈরাগী বাজার আউক্কা, বেশি বেশি করিয়া গরু কিনউক্কা। ইদর বাজার লাগি গেছে। ও চাচা, বাড়ি কুনানো রবো? বিশ্বনাথ? বিশ্বনাথি মানুষ ধনী, তে ইনো আইলা কেনে গরু লইয়া? ইখানো তো বিশ্বনাথ, তে বিশ্বনাথ কুন গাঁও বাড়ি? মিরর চর। তে অখান কইতায় তো, বিশ্বনাথ তো আমরা এখনো আছি না কিতা রেবো? ইগু ডেকা না ডেকি, দেখি হরবে না? এই ট্যাবলেট, হর। ইগু ডেকা না ডেকি? দাঁত কটা? বিয়া করছইন না করছে না? আচ্ছা, আচ্ছা, এখন বিয়া করাইতা আইছইন না বেচতা আইছইন? বিয়া করাইতা নি? কত টেকা দাম, কাবিন কত টেকা অইছে? না, এমনে কত অইছে? অরিজিনালি কত অইছে? দাম নি? এতে একবারে সস্তা। কয় কেজি অইবো দুইটায়? 3 মন অইবো দুইটায়। তে 3 মন কত বেচবায়? 3 মন। দাম অইছে কত? 60,000 না নি দুইটা? ইটা বিকছে নি ভাই? আচ্ছা, কে লইছইন? কত লইছইন ইটা? কত বড় গরু 60,000 লইলা কিলা আপনে? আমি তো এই দেখি বাজারর তো দেখি বউত বড় গরু ইটা। এগু ডেকা না ডেকি? না বলদ? ডেকি নি? এগু কিতা ইন্ডিয়ান নি? নেপালি গরু তো নিষেধ বাজারো, এগু আনলা কিলা আপনে? না, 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 এগু পুরা নিষেধ, এগু নাই। টেকা দেখি নয়া নয়া লুট, ইটা ব্যাংকর অরিজিনাল নি? দেখো জাল টাল দিও না, ছবি উঠের কিন্তু। কত লইছো, কত বেচছইন? 60,000 টেকা বেচছি। 60, কয় মন অইবো ইটা? আপনে ব্যবসা করইন নি না? কয়টা বেচলাও গরু? কত বছর থাকি ব্যবসা কররা? আমার বয়স 16 বছর থাকি। এখন আপনে কউক্কা, অউ বছরর অভিজ্ঞতার কথা কউক্কা, ইবার ইদর এই বছর তো বন্যায় খাইলিছে আর করোনায় খাইলিছে। এখন বাজার কিলা অইবো? আমার প্রবাসী ভাই বন্ধু সব বউত মানুষ খানি আগ্রহী আছইন তারা দেখার লাগি। এখন বাজার কিলা অইবো ইবার? বাজার ইবার কোনো হাল অবস্থা বুঝা যাচ্ছে না, মানে বাজার বাদ অইবো। এখন কত হাজার লাভ করলা? অইবো, চা পানি ডাইল ভাতর বসে অইবো। অইবো না নি? ইটা বাইরে থাকি আনাইছইন নি না কিতা? ইটা নেপাল থাকি আনাইছি। কবে আনাইছলা? আনাইছলাম তো মনে করো ছোট বাচ্চা থাকতে। ও আচ্ছা, আচ্ছা, তে তো ঠিক আছে। এখন তো সস্তা বেচলা, ইটা তো দাম 1 লাখ বিকলো অনে, কত বড় গরু। যো কত, কয় মন অইবো গরু মাংস? 2.5 মন মাংস। 2.5 মন অইবো। খুবই সুন্দর গরু, যে ভাইসাবে কিনছইন, ধন্যবাদ। চয়েস ঠিক আছে, টেকা পয়সা বড় নায়, কুরবানির তা নি? ফালবার লাগি নি? তে আমরা খুশি নায়। এগু থাকলে কুরবানির লাগি ইচ্ছা নিলো অনে দাম দিয়া। বেচবা আবার না কিতা? আপনে। ধন্যবাদ আপনারে। প্রিয় ভিউয়ার্স সকল, আপনারা দেখউক্কা যে চাচা কুনানো বাড়ি? অখান খুলো বেটা, বিশ্বনাথর বউত মানুষ লন্ডন আছইন, দেখবা নে। তুমার নাতিনর সব ভাগনা ভাগনি আছইন না নি ইতা? গরুর বাজারো আইছইন নি কিনবার লাগি? কিনছইন নি? কেনে দাম কিতা বুঝইন ইবার? জি। অত বেশি নাই। অত বেশি নাই। দাম কিতা ভালা আছে নি ইবার? ভালা আছে, ভালা আছে। ভালা আছে না নি? ইবার তো আর ইতা মোটা মোটা গরু পাইতা না, ইঞ্জেকশন মারা। গরু পাইতাম, ইবার বড় গরু। এখন বেজার না খুশি? আমরা যা খুশি নি? এখন ফরমালিন মুক্ত গরু পাওয়া যাইব, পাওয়া যাইব। আর হিতা না আইলে আমরা ভালা না নি? না আইলে আমরা ভালা। ওই যে দেশি পণ্য কিনে হন ধন্য। এই এবার আমরা ধন্য হইবার সময় আইছে না কিতা? যাই হোক, আমরা চাচা কিতারাও কুনতা কইতা নি? দেশি পণ্য কিনা ধন্য নি? আচ্ছা। কয়েকটা সমস্যা, যেমন ও ভাই, এটা কত বিকছে? যাইরা কিনি? মাইন্ড করছো না গুসা করছো? এ, বিশাল চলি গেছে। চাচা, কিতা কইতা আছলা? ও বা, ভাই সাহেব, কিতা কইতা আছলা? সিলেটের magazine YouTube channel. ভাইয়া, যে বর্তমান যে করোনা সংক্রমণ দেখা দিছে দেশো। হ্যাঁ, এই, এই, উপরে। গরু যদি আয়, তাইলে আমরা ও ভাই সাহেব, কইও বিশাল, বিশাল, বিশাল। বিশাল, বিশাল। হ্যাঁ। এবং দেশর পণ্যর দাম ডাউন দেয়। আর যদি অন্য দেশ বন্ধ থাকে, বর্ডার সাইড বন্ধ থাকে, তাইলে আমরা দেশর লাগি ব্যবসায়ীও 2 টাকা ব্যবসা করতে পারবো এবং করোনা আক্রান্ত থাকিও বাঁচিয়া থাকতে পারবো। বাঁচিয়া থাকতে পারবো। ধন্যবাদ আপনারা সকলে কমেন্ট যারা কররা। ভাই, গরুর বাজার দেখে খুব ভালা লাগলো, thank you. Malaysia থাকি দেখরা বিলাল আহমেদ, আপনে আব্দুর রহিম, তারপরে ভাই, এটা কোন জায়গা? এটা বিশ্বনাথর কোন জায়গা বা চাচা? রামদানা, রামদানা। রামদানা এলাকায় না বৈরাগী বাজার? এলাকা, বৈরাগী এলাকা। বৈরাগী বাজার, খুব পুরানা বাজার, বিশ্বনাথর বৈরাগী বাজার। বিশ্বনাথর বৈরাগী বাজার। সিলেটের magazine YouTube channel. যাই হোক। এ, বিশাল, এ, বিশাল কইও, দেখা কিতা? দেখা তো নানি মানছে। এ, এ, এ। ও ভাই রে, বিশাল কইও, দেখা কিতা গো? দেখা কিতা? দেখা তো নানি মানছে। বিশাল কই বিশাল? বিশাল, এই বিশাল, বিশাল। না, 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 দূর, ও বিশাল। আচ্ছা, আচ্ছা, ও বিশাল। হয়। যাই হোক, আমরা অনেক মজা করি, আপনারা মনে কষ্ট হই না জানো। হয়। হয়। আমরা বিশ্বনাথর বৈরাগী বাজার থাকি। ও তো আমার চাচা খুব বেজার। আমরা অত আগি দের, আগি দের, আগি দের। এ, যত আনো। ফটি আনো, ফটি আনো। বড়াইলি বাবা রাস্তা, ইয়া মালিক। যাই হোক, কুরবানির গরু বড়াইলে সমস্যা নাই। এগু আপনার নি? এগুরে আগে এগু আনছুন না নি? না, এটা ঠিক নাই। বাজারো আনবা, বাজারো আগবো মাঝে পাও। হ্যাঁ? তা আবার আগে এগু পেট খারাপ, এগু বেচবা গেলাম না, এগুরে ওষুধ করাও গা। না, না, পেট খারাপ না, এটা তো নিয়মিত, এটা তো তার থাকবোই। থাকবো নি? আচ্ছা, যাউক্কা, এটা আমরা বাদ দিলাইলাম। আপনার খারাপ থাকলেও বালা, বালা থাকলেও বালা। কয় মন হইব একটা, চাচা? হইব তো, ওটা তো 100 হইব, এটা 3 মন হইব। হগু হইব কি, 120, 100। 120, 80, 80, 2 মন, আর 120, 3 মন। আর ইটাত? দুইটা কইছি। দুইটা মিলে 3 মন নি? ইটাত কইরাম 100 কেজি হইব, ইটাত কইরাম 120। বাবারে, ইংলিশ হিসাব কি চিনি না, আমি বাংলাদেশি ফুয়া, আমি আর ডিজিটাল ফুয়া। সুজা সুজা কও, কয় মন হইব? দুইটাই নি? হয়। দুইটাই ওই 5 মন হইব। ও, বুঝছি রে বাবা, অত মিলে জাগাত আইছো। মুট করো না, না, তো মুট কইলাম। করতাম, ক্যালকুলেটর আছে নি করতা? হ্যাঁ। এখন কত দাম হইছে ওখান কও? দাম তো 1 লাখ 10। ও তো মুতি দিছে, দূর করাইলার সারা রাস্তা উস্তা। এখন কত দাম হইছে এই দুইটা? 1 লাখ 10। 1 লাখ 10 দাম হই গেছে নি? গরু খুব সুন্দর আছে, দাম হইব। দাঁত কটা এবলা কও বুঝি দে। দাঁত দুইটা দুইটা, চাইরটা। সমান সমান নি? সমান সমান। এগুনু বড় লাগে। এগু তো গরু বড়। গরুর নি না বাড়ার? গরুর। ও, এক কথা হুনো, গরুর বলে। বাড়ার হইব কিলা? এটা গরু বেটি, দূর তুকু তুকু, সর্বনাশ। কইছে চাইছে পালছুন নি? না, চাইছে পালবো, ইতা গরু পালতে পারবা নি। কে পালছে? ইতা গরু চাইছে পালতে পারবা নি, চাইছে পালার গরু নি। ও বেটা, চাচাই দূর তুকু চাইছে তো আগা উগা সভা করছইন। না, না, ইতা পারবা না। সারা তুমি নি? এটা মারানির হুয়ারতে আমার চাচি খুব আরামে আছইন দেবো। ফুড়িন বাদি বিয়া দিলে ওলা দামান দেখিয়া দিও। বেটিন্তরে ঘরো আর কাম করাইতা না। ও দেখো, কোন গাঁও বাড়ি চাচা? দনপুর। কোন দনপুর? দশিকা দনপুর। আচ্ছা, ঢং করছি আমরা, মনে কষ্ট নেই না জানো। আমরা বহুত বন্ধু বান্ধব আছইন লন্ডন থাকি দেখরা, বিভিন্ন দেশ থাকি দেখরা। আমরা গরুর দামটা বুঝাইলাম আপনারারে। আচ্ছা, আচ্ছা, যাই হোক, একটু দাম তো আপনি কত চাইরা দাম? আমি 1 লাখ 40 চাইরাম। 1 লাখ 40, ঠিক আছে, গরু সুন্দর আছে। আর এবার বাজার হয়তো শেষ পর্যন্ত দাম হইব আশা করা যায়। আমরা আছি বিশ্বনাথর বৈরাগী বাজার। এই গাড়ি যাইব, পিপিপ দাও, পিপিপ, পিপিপ। এই, ঠিক আছে, চাচা, পিপিপ দিয়া যাও। হ্যাঁ, ঠিক আছে, বাম্পার, বাম্পার। এ, কালা গরু আইলো। বাবা, কইও তো, দেখা, দেখা। যাই হোক, আমরা আছি ওবায়দি, দেখি ওবা যাই। কিবা আছে নি বাজার আর? ইয়া মালিক, অত লম্বা বাজার নি বা? হ্যাঁ? ও চাচা, কিতা খবর কও চাই? হ্যাঁ। তুমি মাথা ডুলাইলা তে কিতা অইলো? গরু কার? কয় গরু? কয় টাকা দাম অইছে? দাম অইছে 60। 60 টাকা? কোনটা 60? কালাটা নি? বেচতায় কত টাকা? বেচতায় কত টাকা? মাত্র 70 হাজার বেচতায় নি? ইটা তো 70 হাজার বিকবো বেটা। কয় কেজি অইবো ইটা? কয় কেজি অইবো? কয় কেজি? এগু মাপিয়া, ওগু কার, আপনার নি? ওগু আপনার নি তো কি? দেখি রে, দেখি। এগুনু দেখি বা, জো লাগে, ইংল্যান্ডর নাকি তা? দেখি, সিলটা দেখি। অত দামিটা পাইলা কই? লইছো নি ইটা? লইছো নি? শখে নি? ও সোনা পুত্রী, তোমার শখও আছে দেখা যায়। হ্যাঁ? তোমার বুড়া কালো ঘুড়া দৌড়াইতা শখ করছে। ইনো কটা গরু তোমার? নিজে পালছো নি? এবলা কও চাই, পয়লা থাকি অউ পর্যন্ত ইঞ্জেকশন কটা মারছো, অখান কও। ও সুতমা ভাই, অত গুন্ডামি করি কও দেখি। মারছো না তো? হাছাউ মারছো না নি? এতে ইতারে খাওয়াইছো কিতা? খালি ঘাস নি? দে বেটা। বালা আছে নি? আমার কিলা অইলো? আমার বাজার নি ইটা? তে আপনে যে কইলা গরুর বাজার, আপনার বালা আছে। বাবারে, তুমারে অত মায়া করি, তুমি খালি কুচাইয়া মাতো আমারে। আমি কিতা করছি? মাই গো মাই, দাঁতও এটা পড়ি গেছে এর মাঝে বেটার। ও সুতা পুত্রে। ও সুতা, হ্যাঁ? কিতা বউ বিয়া দিলাইছইন? ও, তুরু, তুকু, তুকু, তুকু। হেই! ফুড়ি নি? না রে, বতে আমার বিয়ার দুজন আর ঢং করতাম না তোমার লগে, মুরব্বি মানুষ। ওবা কত বিকছে? ই কিতা করবো, বিকছে না? ইয়ে আল্লাহ, ইয়ে কিতা? 4 আনা বলে দাম অয় না। ওবা, ও ভাই সাহেব, এগু কোন গাঁওর বিশাল? এ? না, খড় উঠের না, সুন্দর না, সামনে দেখাও। বিশাল ইটা কোন গাঁওর? কয় তাই? যাই হোক, আমরা আপনারারে দেখাইলাম, আমরা একটু যারা, আমরা বেশি দূরে গেলে গিয়া আইতাম পারতাম না, আপনারারে মাতাইয়াও বাজাইমু। আমরা লাইভও আছইন 600 মানুষে দেখরা অলরেডি। আমরা প্রবাসী উবাসী লাগাই, আমরা ইটা অইলো সিলেটের magazine YouTube channel. এখন আপনারা বাজারর অবস্থা সম্বন্ধে আপনারা একটু কউক্কা আমরারে। চাচা একটু মাতউক্কা। বাজার, আপনারা ঈদর বাজার শুরু করছইন কোন দিন থাকি? ঈদর বাজারে তো শুরু অইছে, আমরা রানিং বাজার, প্রত্যেক বছর নতুন নববর্ষ থেকে শুরু হয়। আচ্ছা। ভালা বাজার হয়। আচ্ছা, এবার ঈদর বাজার লাগি গেছে না লাগছে না এখনো? লাগছে না, আমরা মানে ঈদর বাজার মোটামুটি শুরু অইছে। মোটামুটি। রাখার মতো, থোয়ার মতো জাগা আছে, এরা কিনতে। আপনারা এই যে রানিং সময়টা, কোন দিন থাকি ঈদর বাজার মনে কররা? আমরা বাজার প্রত্যেক রবি বৃহস্পতিবারে হয়। হ্যাঁ, না, ঈদর বাজারটা কোন দিন থাকি মনে কররা? আজকে থাকি সামনের বাজার থেকে ঈদর বাজার শুরু অইব। সামনের বাজার থাকি শুরু করবা? আগামী রবিবার থাকি। রবিবার থাকি। এখন আপনারা সিটর ফিসটা কিলা নেইন? সিট আমরা তো সরকারে আমরা পারমিশন দিই 60 টাকা, কিন্তু আমরা সচরাচর 30 টাকা রাখি। 30 টাকা। আরো সুযোগ সুবিধা দিই আমরা এখানে, যারা আত্মীয় স্বজন বা পরিচিত আছেন, এরাও আরো কনসিডার করি। কনসিডার করইন। এবার ঈদর বাজার নিয়া আপনারার ধারণা কিতা? এবার তো আসলে পৃথিবীর আসলে ভিন্ন একটা সময়, যেহেতু করোনা মহামারীর এখনো নিষেধাজ্ঞার মাঝে আমরা আছি। আপনারা কিতা ধারণা করইন, বাজারটা অইবো নি না অইতো নায়? আশা কররাম অইবো, বাজারও কাস্টমার আছে, যাচাই বাছাই অর, দাম দর কররা। দেশি গরু তো থাকবো, আসলে বাইরে তো গরু আইতো নায়, এই বিষয়ে আপনারার কিতা মন্তব্য? আসলে অইতো নায়, তবে গরু আছে মোটামুটি। দাম বেশি অইবো না কম অইবো? দাম এখন পর্যন্ত একটা সহনশীল বা একটা লিমিট কন্ডিশনে বেচা বিক্রি অর। এখনো অর। আপনারার এখানে আসলে সুবিধা কিতা কিতা আছে মানুষর কোনো হয়রানির? বৃহৎ বাজার আছে এখানে, হ্যাঁ। খাবার দাবারও হোটেল মোটেল আছে। আমরা তো বাজারও আগে বাজার করতাম, এখন বিরাট রাস্তা, এটা আবার এটা বাইপাস, এখন না হয় আমরা ওখানে বাজার। আপাতত পানির লাগি, বন্যার লাগি। বাজার করতাম। ধন্যবাদ আপনারারে। প্রিয় দর্শক শ্রোতা, আপনারা শুনলেন যে এখানকার বাজার কমিটি যারা আছেন, এই গরুর বাজারের দায়িত্বে যারা আছেন, তাদের সাথে আমরা কথা বলেছি এবং তাদের কাছ থেকে জানলাম যে তারা আশাবাদী ঈদের বাজার এবার ভালো হবে, তবে গরুর দাম হয়তো তেমন একটা বেশি হবে না, তবে সবার সুবিধাজনক একটি দাম থাকবে গরুর, এই ধারণা করছেন। তবে আমরা এবার নিশ্চিত হতে পারি যে বাইরের গরু আসবে না, এটা আমরা একদম নিশ্চিত যে অন্য, হ্যাঁ, আইরাম, অন্য অন্য বছর হয়তো বাইরের গরু বাজারও আয়, এবার সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন ইউটিউবে গিয়া সার্চ করলে আমরার লাইভও আছইন 621 জন অলরেডি। কিচ্ছু কইতা নি? দুঃখ-সুখ আছে নি? দুঃখ-সুখ নাই নি? তুমি খালি আমারে দেখলে দৌড়ো কেনে? না, না, দৌড়ি না তো। আচ্ছা, তে ঠিক আছে। এই বাদাম উবা। বাদাম টেকায় না, আনা টেকায়? তোর বেটা টেকা দি খাইতো ওর। দেখি আমরা আনা টেকা অইলে খাইলাম অনে। যাই হোক, চাচা যাইরায় কিনি? দাম অইছে নি বিশাল? কত অইছে? 26,000 অইছে নি? কটা, দুইওটা নি একটা? একটা অইছে নি? এই ইতা বকরির লাখান ইতা বাছুর লইয়া আও কেনে বাজারো। 50,000 না পাইলে কেনে লইয়া আও? না, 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 ইতা আমি খুশি নায়। ইতা কি বকরি পালা ভালা? নাইলে ইগু 50,000 টেকার মাল অইলে লইয়া আইবায় তুমি বাজারো। হ্যাঁ? তে শিয়ান করি লইয়া আইবায়, যাওগি বাড়িত লইয়া আজকে, যাও। যাও। চাচা, বাড়ি কুনানো? উজানজুলি? উজাইজুরি। তে বাবা, একটু লাইছো না উজান আইছো? উজান আইছো। ফানি ভাই। 22,000 দাম অইছে নি? আর বেচতা কত? 40,000। দাঁত কটা? তে তো বিকতো নায়। তে তো বিকতো নায়, তে তো কুরবানি অইতো নায়। ফালবার লাগি নিলে অখন ইদর বাজারো আনিয়া লাভ নাই। যাই হোক, যেটা দাঁতিছে না, ইটা অখন ইদর বাজারো আনিও না, ইটা বিকতো নায়। না, না, দাঁত না অইলে কুরবানি অইতো নায়। নাবালিগ অইছে না, নাবালিগ অইতে অইবো। নাবালিগ অইতে অইবো, কিতা বা চাচা? হ্যাঁ? দাঁতা লাগবো না নি? নাবালিগ অইছে, ইটা বুঝাই দেউক্কা। না, দাঁত উঠছে না তো। ভাংতা কিতা আপনে? না, না, চাচারে বুঝাই দেও, নাবালিগ অইছে না, ইটা বুঝাই দেও। যাই হোক, খুবই সুন্দর বাজার ইটা, মানে রাস্তাটা যেহেতু এখনো কাজো লাগছে না এবং রাস্তাত গরু বেচা কিনা চলে। চাচা, বাড়ি কুনানো বা? এই তোমরা যাও। জি? আমতৈল, ও আমতৈল নি। আপনার গাঁও তো তিন ওয়ার্ডে এক গাঁও না নি? বাপ রে বাপ, যে মোটা গাঁওর মানুষ, ডর করে আমার মাততে। আচ্ছা চাচা, গরু তো খুব সুন্দর সুন্দর গরু, আপনার নিজস্ব গরু নি? কটা গরু লই আইছইন? ও তিনটা নি? এগু বড় কোনটা এর মাঝে? এই তো খোলাম। অয়, অয়, এগু খুব সুন্দর গরু। ইটা কয় মন অইবো? হ্যাঁ? 2100 কেজি। তে তো 2.5 মন অইবো না কিতা? 2.5 মনর দাম কত চাচা অইবো ইটা? দাম অইছে নি আজকে? কত অইছে? 65। 60-65 না নি? ইটা আসলে চাচা বয়স কত দিন অইছে? বয়স তো আপনার 3 বছর অইছে। 3 বছর। দাঁত কয়টা? দুইটা। দুইটা। ইবার বাজার নিয়া চিন্তা ভাবনা আছে নি? বাজার ভালা অইবো নি? চিন্তা ভাবনা নাই তে, লকডাউনে তো বাজার একেবারে ঠান্ডা নি? বাজার দাম কম বুঝরা নি? হ্যাঁ। কাস্টমার কম নি? কম নাই তে, কাস্টমার নাই। গরু আসলে পয়লাও মানষে কিনে না। পয়লা মানষে আইয়া আটে, দেখাশুনা করে বাজারর অবস্থা কিতা, ভাবমূর্তি বুঝে, এরপরে আস্তে আস্তে কিনে। তো চাচার তিনটা গরু ভালা আছে। ইতা এখন তো আমরা আগেও কইছি যে ফরমালিন মুক্ত গরু পাইবা। গতবারর লাখান ইতা ইন্ডিয়ান বিন্ডিয়ান ইতা তো আর আইতো নায়। তারপরেও মানষে সুন্দর গরু কিনবো, দাম দিয়াও কিনবো, আমরা বিশ্বাস করিয়ার। আর কুরবানি যারা দেওয়ার ইনশাআল্লাহ সবেউ কুরবানি দিবা, আমরা বিশ্বাস আছে। এবার বাজারও ভালা অইবো। আমরা দেখি, যদি ইন্ডিয়ান গরু অইতো তাইলে দেখলা অনে মোটা মোটা উচা উচা সিয়ান সান জোয়ান আউলার লাখান এক গরু। আর বাংলাদেশি গরু থাকার কারণে খালি টেপি টেপি ছাগলর লাখান গরুর লাখান ওটা। হ্যাঁ, বড় একটা আছে নি? দেখি রে ভাই সাহেব, বিশাল ইটা দেখলাম না অত সময়, ইটা কই? দিস আছে একটুটা। ও কিতা কইরা আপনে মনে মনে ইটারে? 85,000 টেকা দিতা, 85,000 টেকা দিতা, ওটা কইরা। হে খুশি নি? হে রাজি আছে। হে কিলা খুশি থাকবো? অতদিন খাইলো আপনার ঘরো, আপনারে মানলো, আপনে মাথা আতাইরা, আমি আতাইলে তো মারি দিবো। আবার অত বড় মুনাফিকি কররা, তারে বেচি ফালাই দিরা বাজারো আনিয়া। হ্যাঁ? হে কিলা খুশি? অনু আমার লগে মাতের, হে কর না খুশি নায়। এগু বেশ না। হাই, দেখছো, দেখছো নি? হে খুশি নায়, তোমার উপরে রাগ আছে। এগু নিজর পালা নি? দেশি, দেশি নি না বিদেশি? দেশি গাইর বাচ্চা নি? কতদিন বয়স? এবো 2 বছর অইছে না নি? দাম কত টেকা? 85,000 দাম কইরায়। দাম অইছে কত? 70 অইছে, তে তো ভালা অইছে না নি? বাজার বুঝো নি, 85 বেচতা পারবায়? দাঁত কটা? দুইটা দাঁত নি? তে তো খুবই সুন্দর গরু আসলে। আপনারা দেখউক্কা, দাম ভালা আছে গরুর। আমরা মনে করি 80ও বিকবো ইটা। না রে বাবা, চাচা। ওই, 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 মানুষ মারিল। এই, ইতা কিতা ওটা, এই? এই, ইতা কিতা, ইয়ার ছিলেন ওখন। ওই, এই, বিশাল ছুটি গেছে, ওই, ওই, ওই। ওই, ওই, সাবধান। কিতা বা, ইলা কেনে, ইলা কেনে? ই ঘর বান্ধে হলডি লই যাচ্ছ নি, বেটা বেটি লাগাইয়া? হ্যাঁ? যাই হোক, খুব সুন্দর গরু। আপনারা দেখউক্কা। এই, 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 এই। এই, বিশাল উড়ে, বিশাল, বিশাল উড়ে। এই, এই, দে, দে, দে। এই, বেটা, এই, একটু সামলাবে, এই, দূর। যাই হোক, দাম কত? ইয়া আল্লাহ, ইটারে হুতাইলিছে রে বো। হ্যাঁ? বিচার লইয়া তুই যাইরে নি বেটা? ইয়া। যাই হোক, বাজার শেষ টাইম বোধ হয়। যাইরা কিনি? দাম অইছে নি? হ্যাঁ, বিশাল? তুই তো বিশাল একটা বেটা। হ্যাঁ? দেখো গাও, তুমি নি ওকে কয় বিশাল, বিশাল, এবলা চিন্তা করো। কোন দেশো আইলাম আমরা, হ্যাঁ? ভাই, কিতা রে, গরু লইছো নি? ইয়া আল্লাহ, গরু ইটা অত হেরান অইলো কিতা বুঝলাম না। ইটা পড়ি গেছে। এই, এই, ইলা রাই ফেটো মারিও না, দূর বেটাইন। এই, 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 উঠ। এই, ঠিক আছে, ঠিক আছে। তোর দোকান ভাঙ্গি গেছে নি? বাজারো প্রায় শেষ পর্যায়ে আমরা আছি, একদম শেষ, আমরা শেষ করিলিমু। কিতা রে? বড় মজায় পান খাইরা দেখি, মুরাইয়া খেজাইয়া, বাপ রে বাপ। শেষ নি? দাম অইছে নি গরু? কত অইছে দাম? হ্যাঁ? কটা? ও দুইওটা নি? না, আমার নায় ভাই, ইটা আমার এক বেকার সঙ্গে। আমি নু কইলে আপনে 60,000 দাম কইলা আপনার, আমার নি ইটা? ইগু 60,000 দিব কিলা? 60,000 দিব কিলা আপনারে? বেটা 80 কইছে না, 2,000 কম দিলে ইটা, ইগু গরু তো। ইগু তো বাছুর না, ইটা বাছুর। কথা 30,000 কইতা, তে কইলাম 30,000 দিলা, ওইটা 60,000 কইবো। দেখি তুলা দেও চাই, একবার বাছুর তে একবার তুলা দেও ওটা দেখি। একবার তুলা দেও বা। মাই গো, তে 80,000 দেওয়া লাগবো। বাবা, তুলাইতে পারতো না, তে 80,000 দেওয়া লাগবো। যাই হোক, গরু সুন্দর আছে, গরু সুন্দর আছে। খুবই সুন্দর গরু। যাই হোক, কিতা রে বা, তোমরার গরু কত দাম অইছে? 60,000 নি? দুইওটা 60 নি? দুইওটা নি? কি কি দাম? কত অস্তা নি গরু? হ্যাঁ, ইটা কোন জাগা থাকি লইয়া আইছো? বেচতায় কত দুইওটায়? 2 লাখ টেকা কম কও, দুইটা 2 লাখ কইও, বাদে নিবো নে কাস্টমার যেগু আছে। কওয়ার টেকা খাইলে তুমি এসালে বেচাতো টেকা খাইবায়। হয়, না, তার দরকার লাগে 3 লাখও কইও। কওয়ার টেকা, তোমারে কেউ মারতো নায়, কইতা পারবায়। আর 3 লাখ কইলে কাস্টমার শরমাইয়া তো দাম কইতে অইবো, ওটা কইবো না 2 লাখ দুইওটা। ইউটিউব, ইউটিউব, সিলেটের ম্যাগাজিন। হয়, ইউটিউব চ্যানেল হামাই যাও, লাইভ চলের। কিতা বা? যে আরামর বিছনা পারিছো রে, গরু লইয়া আইয়া বইছো, কি সুন্দর দামান্দর লাখান। হয়, হামাও। 16 টেকা। গরু তোমার নি দুইওটা? কত দাম অইছে? হ্যাঁ? 50,000 দাম অইছে নি? 25,000 করে নি? অত অস্তা দাম অয় নি? হ্যাঁ? আরে বিশাল যা, এই বিকি গেছে। এই টেকা, এই, এই টেকা। হ্যাঁ, যাই হোক, বিশাল তিনজন দুইটা লিয়া যাইরা। তেরা নিয়াও দেখো, গাও দেখো। এখন পর্যন্ত একজন মানুষের মুখে মাস্ক নেই। হ্যাঁ, মাস্ক আসলে এই গ্রাম অঞ্চলো আমরা যত ভিডিও করছি, আমরা দেখছি মাস্ক নাই, এটা সত্য কথা। আব্দুল কাইয়ুম, যাই হোক, বাজার তোমার চাচা নি? তে তুমি চাচা, চাচা কও, আবার টানাটানি করো, ইটা তো বেয়াদবি অর। না, তে ধরলা এখানে গাত আমার চাচার কও তুমি। না, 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 এ মুরাইও না তুমি। তুমি যদি দাদা, তোমার নানা অইতা না দাদা অইতা, তে তুমি টানাটানি করতায়। মনে করের, হিকছে না, হিকছে না। বুড়া গাছে যে মুড়া থাকে। এখন কও চাই, তোমার দোকান কিতা, বেটা, খবর কইতায়, কও। চাচিয়া গেছইন কি বুলে ফালাইয়া, অনো কও। কোনটা লইয়া আইছইন গরু? ওগুলা নি, ওগুলা? ইটা 50,000, 25,000 টেকা কয় নি? না, 30,000 দিবা চাচা, এটা দিলাও। জোড়া, জোড়া, জোড়া 60,000 দিবা নি? 60,000 দিবা, দিলাও দুইটা। দুইওটা টেকা নি? না রে, ও দুইওটা, ও দুইওটা টেকা দেখি। দূর। চাচা, এগুন নিজর পালা নি? যাই হোক, আমরা আপনারারে দেখাইলাম বাজার। বাজার এখানো বিশাল এরিয়া জুড়ি বাজার। আমরা আরো একদিন আইমু এখানো আপনারা চাইলে। সিলেটর ম্যাগাজিন টিভি থাকি আমরা আছি আপনারার লগে ইনশাল্লাহ। আগামীতেও দেখাইমু। আর এবার বাজারর গরুর যে অবস্থা, গরুর অবস্থাটা আপনারা তো আর বুঝতা পাররা যে গরুর অবস্থা কিতা। এবং এবার জোর গরু নাই, আর বাতা বাজার ইনশাল্লাহ বাজার লাগি গেছে। আমরা এখন হ্যাঁ? বকরি কিতা? বকরি কিতা? ছাগল। মে, এটা কই, এটা নি, এটা? ওই যে না, বাবা রে বাবা। বকরি বুলে, বকরি। হ্যাঁ? আমরা শেষ করিলাই, কিতা কও? প্রায় 700 ভাইসাব অকল আছইন। যাই হোক, ভাইসাব অকল, আমরা আপনারারে দেখাইছি, খুব মজা করছি, ফান করছি, আপনারা মনো কষ্ট নিবা না। আপনারা প্রবাস থাকি অনেক দিন যাবত চাইরা যে কুরবানির ঈদর গরুর অবস্থা এবং ব্যবস্থা আমরা দেখাইতাম। আমরা ব্যবস্থা এবং অবস্থা আপনারারে দেখাইছি। এবার আওতে রবো। তুমি দেখি বেটিন তো না শর্মাও। শর্মাও। হ্যাঁ? শর্মাও। এটা দূরে থাকো, এটা দূরে থাকো, দূরে থাকো। আমরা অবস্থা এবং ব্যবস্থা আমরা দেখাইছি, গরুর দামও দেখাইছি, ইনশাআল্লাহ আপনারা বুঝতা পারছইন। সিলেটর magazine YouTube channel থাকি আমরা সব সময় গ্রাম অঞ্চল, হাট বাজার সময় উপযোগী ভিডিও দিয়া যাইরাম। ইনশাআল্লাহ আমরা আজকেও আরও বাজার দেখাইমু, গোবিন্দগঞ্জ গরুর বাজার আছে, আপনারা লগে থাকবা, ইনশাআল্লাহ দেখানোর চেষ্টা করমু। এবং বর্তমান সময়র যে সময় উপযোগী ভিডিওগুলা, বন্যা কবলিত এলাকাগুলা, গরিব অসহায় মানুষর কথাবার্তা সবগুলো আমরা তুলিয়া দিরাম। আজকে সামনে মুসলমানদের সবচেয়ে বড় ঈদ অইলো কুরবানির ঈদ। আর এই ঈদও আমরার দেশো বহুত গরু জবো অয়। এবার যে ঈদর বাজার, ইটা আসলে ভিন্ন একটা বাজার অইবো, ভিন্ন মাত্রার, ভিন্ন দাসর। কারণ আপনারা জানেন যে মহামারী করোনার লাগি আমরা অনেকটা কষ্টর মাঝে আছি। এই মহামারী করোনার জন্য আমরা আসলে বাজার কিতা অইবো না অইবো, ইটা আমরা এখন পর্যন্ত বুঝে উঠতাম পারছি না, আমরা কেউর বুঝার ক্ষমতা নাই। আসলে মানষে কোন হারে কুরবানি দিবা আর কতটুকু দাম অইবো, এবং আমরা এবার নিশ্চিত জানি যে বাইরর গরু আইতো নায়, আমরা দেশর গরু বেশি বিক্রি অইবো। ইনশাআল্লাহ আমরা সব বিষয়র উপরে আমার প্রবাসী ভাই বন্ধু দেশো যারা আছইন, সবরে আমরা এই বিষয়ে দেখাইমু। আপনারা চ্যানেল সাবস্ক্রাইব করবা, লগে থাকবা, বেল আইকনও টিপা দিয়া রাখবা, এই ধরনর গরুর বাজার, হাট বাজার সবগুলা দেখার লাগি। কমেন্ট অনেকেউ কররা, কমেন্ট আমরা পড়তাম পারলাম না, আমরা দুঃখিত। ছাগলের দাম দর দেখাইবা। অবশ্য ছাগলের বাজারও গেলে আমরা দেখাইমু ইনশাআল্লাহ। আর গরুর বাজার বর্তমানে দেখাইলাম, আশা করি আপনারা সব আনন্দিত এবং খুশি। আজকে আমি আমির হোসেন সাগর এবং আমরার প্রতিনিধি হোসেন আহমদ আমরার লগে আছি। আমরা ইনশাআল্লাহ আমরার লাগি দোয়া করবা। ধন্যবাদ আপনারা সকলরে। ঠিক আছে, দেখা বিশ্রাম আমার কে? ও, পিছর মুখ যাইবা ভাই, নয়া বাজারে ঢুকিছে। কোনানো? পিছর মুখ। কোন দিন বাজার? বাজার সব সময়। গরু বাজার অয়নি? মাছর বাজার, ওইটা দেখাইছি, আমরা দেখাইছি। ও পিছর মুখ। ওই যে কিতা মাছ, লোকাল মাছ। এগু দেখাইছি আমরা, বাজার বহুত লন্ডন গেল দেখছইন। আছে আমরা। তার বালা থাকউক্কা। না কিতা? ধন্যবাদ, ফরক করলে।